你爸爸，我今日要教你廣東話。你爸爸，呢個係燒賣，係。你爸爸，呢個係蝦餃，蝦餃。爸爸，呢個係叉燒腸。OK。爸爸，呢個係牛肉，OK。爸爸，呢個係我做中意嘅，我做中意嘅鳳爪，There it is. Beautiful. Hey, Papa, we got here. It's my favorite. Ready? 食咩啊？佢呢個糯米雞嚟嘅，我識。佢哋佢哋兩個出嚟。Yes, it is.